자, 이제 1-4단계 충돌하면 효과음 나게 하기를 해보겠습니다. 자, 지난 시간에 저희가 배경음악으로 음악을 한번 틀어봤는데요. 지금은 저희가 충돌 감지가 되기 때문에 이 충돌 감지 코드 안에다가 저희가 짧은 음악을 넣으면 효과음을 낼 수가 있겠죠. 자, 일단 이 씬이 저장이 안 됐으니까 여기서 컨트롤 누르고 S 눌러서 한번 저장을, 아이고, 플레이 중이네요. 자, 플레이 중에는 플레이를 멈추고 컨트롤 누르고 S 저장을 하겠습니다. 자, 코드로 돌아가서 여기에 저는 계속 추가하도록 하겠습니다. 자, 이제 1-4단계니까 여기에 오른쪽 클릭을 하시고, 자, 헷갈리실까봐 다시 한번 말씀드리면 화면상에서 제가 평소 때 하는 왼쪽 클릭을 하면 빨간색, 오른쪽 클릭, 우클릭을 하면 파란색이 나올 것 같습니다. 그냥 움직이면 노란색이고요. 제가 말로는 우클릭, 좌클릭 헷갈릴 수 있기 때문에 색깔 잘 보시고 마우스 그림 보시고 하면 될 것 같습니다. 자, 오른쪽 창에다가 커서를 두고 1-4를 더블 클릭을 하겠습니다. 자, 1-4단계 공과 도착지 큐브, 플레이어, 펄슨 큐브죠. 펄슨 큐브가 충돌하면 효과음 나게 하기입니다. 자, 처음부터 한번 보겠습니다. 자, 리지드 바디 선언했고요. 아까 물체 보이고 안 보이고 하는 포토 오브젝트 선언돼 있고요. 자, 우리 저번 시간에 한 것처럼 오디오 추가하는 게 나와 있죠. 자, 이펙트 오디오라는 오디오 소스 변수를 만들고, 컨트롤 C, 컨트롤 V, 그 다음에 이 CD라고 저번 시간에 표현했었는데요. 히트, 부딪히는 사운드랑 탭, 탭 사운드랑 톡톡 치는 사운드랑 컨트롤 C 해서 컨트롤 V 붙여넣겠습니다. 탭 스펠링을 좀 틀렸으니까 다르게 하겠습니다. 자, 퍼블릭 붙은 거는 이렇게 퍼블릭하면 위에 설명한 것처럼 인스펙터 창에서 보이게 되죠. 보이는 이유는 이렇게 나온 상태에서 우리가 mp3 파일을, 음악 파일을 드래그 앤 드랍해서 이 CD 안에 내용물을 만들어주기 위해서입니다. 자, 이렇게 하고, 자, 히트 카운트는 이거는 주석 보시고 하시면 될 것 같습니다. 자, 자, 이렇게 해서 이제 소리를 효과음을 어디다 넣냐면, 자, 우리가 지금 이 코드를 추가했었죠. 이게 물체가 보이고 안 보이고 하는 코드를 추가했는데, 만약에 부딪힌 물체가 펄슨 원인 이 품은 내에다가 어떻게 보이든 안 보이든 부딪힐 때마다 소리를 내는 거니까 이 물체랑 부딪혔을 때만 효과음을 내주겠습니다. 자, 이것을 그대로 카피, 컨트롤 C에서 괄호를 잘 보시고요. 이 품은 안에다가 넣을 수 있도록 해보겠습니다. 그래야지 펄슨 원이랑 부딪혔을 때만 소리가 나겠죠. 자, 코드 보시면 디스는 이 물체, 이 스크립트가 붙어 있는 물체고요. 이펙트 오디오라는 우리 위에서 선언한 오디오에다가 점 클립, 카세트 테이프라고 그랬죠? CD나 여기다가 히트 사운드를 넣어준다. 그 다음에 이 오디오를 플레이한다. 이렇게 되겠죠? 자, 저장을 하고요. 컨트롤 S. 자, 뒤로 가보겠습니다. 이제 콘솔 창이 아니고 프로젝트 창으로 가셔서 여기 미라는 공을 클릭해 보시면 이제 아까 우리가 넣었던 게임 오브젝트 있고요. 밑에 히트 사운드 있는데 아무것도 없죠. 오디오 파일을 넣어야겠죠. 다운로드 하실 수 있는 폴더 가보시면 두 가지 음악 파일이 있는데 둘 다 선택하셔서 에세 폴더로 드래그 앤 드랍 해서 놓아주시겠습니다. 자, 됐으면 다시 미라는 공을 클릭해서 여기 딩 사운드라는 거를 히트 사운드로 넣고, 이건 다음 강의 때 쓸 거긴 한데 키 탭이라는 거 갖다가 탭 사운드로 넣겠습니다. 자, 이렇게 해서 플레이 한번 해보겠습니다. 자, 움직여서 한번 진행을 가볼게요. 자, 이렇게 쳤는데 소리가 안 나죠? 자, 이거 보겠습니다. 자, 네, 에러가 이렇게 82라인의 에러가 떴네요. 한번 볼게요. 자, 클립의 히트 사운드를 클립 히트 사운드를 한번 보겠습니다.
자, 안 된 이유는 지금 보니까 제가 급히 붙여넣기 한다고. 자, 우리가 오디오를 만드는데 실제로 이 인스펙터에서 오디오 컴포넌트가 있어야 되는데 컴포넌트가 없죠. 자, 그래서 여기 코드를 빠뜨린 게 있습니다. 자, 여기 보시면 이 오디오에다가 실로 add 컴포넌트를 하는 부분이 있죠. 오디오 소스라는 컴포넌트를 add를 하고, 그 다음에 이 오디오에 우리 효과음으로 쓸 거기 때문에 루프를 반복을 하지 않고 한 번만 플레이 하겠다, 이런 옵션을 두 개 붙여줘야 됩니다. 스타트해서 오디오 변수만 만들고 실제 붙여주지 않아서 그런 것 같습니다. 자, 그래서 add 컴포넌트 오디오 소스 하고 루프를 폴스로 넣어서 반복해서 루프로 플레이 하지 않겠다, 컨트롤 S 하시고 유니티로 다시 들어가셔서 자, 플레이를 다시 한번 해보겠습니다. 자, 소리가 나는 거 확인할 수 있죠. 옆에서도 붙여보겠습니다. 자, 이렇게 해서 충돌하면 효과음 나기를 우리가 해봤습니다.